ចុះខ្លាចក្រែងដែលការគាត់នៅមានជីវិតអវលធម្មតាញោមដឹងហើយនៅមានជីវិតចិញ្ចឹមកូនពីម្នាក់ដល់2ដល់10នាក់មានម៉ែខ្លះកើតកូនប្រហែលជ្រូក12កូនខ្លះ16កូនមិនលេងសើចណាតម្រាំកូនរស់កំឡោះកំមុំគាត់រកស៊ីកេងកាប់ឡាប់ខោងវៃបដកគូតកំប៉ុងបតោងបលើសភ្នែកអញ្ជិញបាត់គេមកខំ2ខំអីវ៉ាន់ហ្នឹងឃើញទេអនុមោទនាស្ដាប់ព្រះធម៌ទេសនាអនុមោទនាសត្តហណោអរហតੰធម្មੰនពានបត្តយាសោសោសង្ឃលពតេបញ្ញੰអបមត្តោវិចក្ខណោញាតិញោមដែលបានជឿធម៌ព្រះអរហន្តហើយធម៌នាំដល់ត្រើយគឺព្រះនិព្វានទាំងមិនប្រមាទឲ្យខាត់សិលទានធ្វើអ្វីក៏មានការពិចារណាជាអ្នកស្ដាប់ធម៌មិនពោលមាត់កមិនហ៊ានចោទចាមិនហ៊ានរំខានស្ដាប់លោកទេសនាទើបបានបញ្ញាជ្រះថ្លាដោយពិតសូមពុទ្ធបរិស័ទអ្នកស្កាត់រកធម៌ចូលស្ដាប់ដោយល្អយកជាគំនិតទុកជាមេរៀនសម្រាប់ជីវិតកុំឲ្យងងឹតរហូតមរណាអនុមោទនាអរហង្គសម្មាសម្ពុទ្ធោភគវាបុទ្ធាំភគវន្តੰអភិវាដេមិស្វាខាតោភគវតាធម្មោធម្មੰនមស្សាមិសុបតិបណ្ណោភគវតោសាវកសង្ឃោសង្ឃੰវន្តាមិទូលព្រះបង្គំខ្ញុំប្រករុណាទាំងពីរព្រះអង្គសូមលើកខិតថាគង់អញ្ជលីក្រាបសំពះនមស្ការឧទ្ទិសដៅចំពោះគុណព្រះជន្ម3នៃព្រះត្រៃរតន៍មានពុទ្ធរតនៈធម្មរតនៈសង្ឃរតនៈ
đại chợ rót tận đã đo đông bờ sa pung pung cái lên được khăn lô cô chỉ ti cái rốt prati bát chật khá sập ca Namaskar chấm pung con kêu chân tệปัญญา tham mô long chân thá សម្ដែងពធទេសនាក្នុងទីនេះដោយសេចក្តីគោរពជ្រះថ្លាកណ្ដាលលោកម្ចាស់គ្រប់ព្រះអង្គទាំងអស់ចម្រើនពរញោមញាតិពុទ្ធបរិស័ទលោកយាយលោកតាម្ចាស់ទានប្រធានបុណ្យថ្ងៃនេះបានប្រពធ្វើនៅកម្មវិធីបុណ្យគម្រប់ខួប3ឆ្នាំដើម្បីឧទ្ទិសនៅកងការកុសលនេះជួនចំពោះដងវិញ្ញាណក្ខន្ធរបស់បាសកផាងទៀងលោកយាយអែមធំហៅលោកយាយវេកដែរហើយនឹងលោកយាយធួព្រមទាំងញាតិកាទាំង7សន្តានដែលបានចែកឋានទៅកាន់លោកមុខអ្នកផ្ដាំបុណ្យថ្ងៃនេះមានលោកផាងតួងនិងភរិយាព្រមទាំងបុត្រលោកស្រីផាងស្រីថនព្រមទាំងកូនអ្នកស្រីផាងស្ដើងនិងស្វាមីព្រមទាំងបុត្រលោកផាងនួចនិងភរិយាព្រមទាំងបុត្រអ្នកស្រីផាងទឹកនិងស្វាមីព្រមទាំងបុត្រលោកផាងសុភានិងភរិយាព្រមទាំងបុត្រកម្មវិធីនេះប្រព្រឹត្តធ្វើនៅថ្ងៃអាទិត្យ3កើតខែស្រាបឆ្នាំមមីអត្តស័កពុទ្ធសករាជ2570ត្រូវនៅថ្ងៃទី16ខែសីហាឆ្នាំ2026ពិធីបុណ្យនេះប្រព្រឹត្តធ្វើនៅគេហដ្ឋានរបស់លោកជ័យឆាយភូមិតបួឃុំពេជ្រសាស្រុកកោះអណ្ដែតខេត្តតាកែវនៅក្នុងឱកាសថ្ងៃនេះញាតិញោមទាំងអស់ណាបែរមុខសម្ដៅប្រសងសម្ដែងធម៌ទេសនាកុំងាកឆ្វេងងាកស្ដាំងាកមកនេះនឹងអស់មកហើយមើលឃើញបឋមកថាសម្ដែងធម៌ថ្ងៃនេះមាន2ព្រះអង្គ2អង្គហ្នឹងញាតិញោមស្គាល់ច្បាស់ហើយមិនបាច់ប្រាប់ទេអាត្មានេះចៅអធិការវត្តពុទ្ធកសិបោព្រៃធំចាស់ហើយព្រះអង្គខាងស្ដាំដៃគឺព្រះអង្គគ្រូចន្ទៈបញ្ញាធម្មោហៅលោកគ្រូអីញោមបាច់ប្រាប់ទេគេណាឡុងចន្ទថាហៅរឿងស្លូតតិចចង់ដាច់សាច់មិនឡុងចន្ទថាហ្នឹងហើយមុននឹងញាតិញោមតាំងពីព្រឹកមិញហើយទានភាសាមកតាំងពីព្រលឹមរហូតដល់ម៉ោង3 6 7ក្រុមហោហើយរហូតហើយសួរថាបានបច្ច័យច្រើនហើយបាទអីមែនទេបានតែមួយថ្លៃយ៉ាងហាន់ហ្នឹងហើយញោមញាតិយាយតាមកហែផ្លុងហែទៀនភាសាហ្នឹងគាត់ថាលោកគ្រូឡុងចន្ទថាហ្នឹងនៅក្រៅធ្វើរឹកធ្វើពៀឆ្មើងឆ្មៃឃើញឯងសួរឯងមួយម៉ាត់យាយនេះចង់ឲ្យលោកសួរគាត់ទៀតណាបានអីគាត់មកថ្វាយគុំព្រះអង្គព្រះអង្គឡុងចន្ទថាមិនអញ្ចឹងឯណាយាយក៏ថាលោករឹកនឹងឲ្យខឹងលោកអស់មកប្រាវខឹងលោកហើយដល់ឡុងចន្ទថាទេសនាមិនអីដាក់ទៅច្រាសក្អែលសោចផ្អើលពេញហ្នឹងពីព្រឹកពីចង្ហាន់ត្រង់ពេញហ្នឹងញោមអញ្ចឹងគាត់ថាគាត់ឡើងខឹងហើយយាយនឹងថាអូទម្លាប់លោកអញ្ចឹងបើមិនឡើងគេមុខមិនញឹមហើយមិនសំដីសំដៅទេហើយអាត្មាចេះឆ្ងល់មែនតើលោកគ្រូឡុងចន្ទថានេះបើសិនជាមិនបកកែខាងទេសនាក៏ផ្លុកក៏ផ្លែងអីនរណាក៏ថាលោក
mơ tôi đây em chăm mai chẳng mền đấy nhiệt nhúng nặng à vậy lẹp thầm chay su anh tê ai đó là ban mây cổ vậy bật mọt lại chật anh ấy hiệp chia sài bỏ mà nấu hơi nhúng á nhiệt nhúng mà chia sài đôi chật mà tấu dây chọn hồ hai tập bài luộc chứ thầm má này bắt đầu không biết nó nhung và này trôi chất đó nặng à ở đây là cụ long chân thám sau giấy để ăn mơ và là cần micro cái sao ná có cái squal hay tuần nay có squal này nhiệt nhung tàu bạch thạch cha hay ta côn không minh mà phân nó có squal đang ai squal ý là bong long chân tha cái squal của bà lại và thầm ma lâu nó cái squal và đau mũi kia nè bay tức squal tịch cho lâu này đang ai lâu nhiệt nhôm đây thoa pi và ong chân bạch su bật tây thập bồm tới dừng tới sna nhật nhọp hơi chỉ vui khi này nâng vào ho tam TikTok nâng ở tràn và ho tam Facebook nâng ở tràn YouTube nâng ở tràn chân squal hay bị dán nâu vọt chỉ vui khi này phong lòng dành thà ní sập thái cung là vọt bây thông cha phùng bày thống không bịch giá sao còn đắt khá thật cao nhiệt nhôm đã chọn bọn đây màu vọt bây thông mới chọn khơi mốc ấy màu nó khơi nhai nè lâu cầm oi khát bê vật lý thầy ni ông nhông còn đã thầm á tặng pi bảo ông ba đọc ca nâng sụp đáy nâu bà sụt thom mà bị xét tay sna ngày ngày ní bọn cầm rụp khúc 3 ឆ្នាំណាអាឡូមិនតាន់ទេទេប៉ុនខូប3ឆ្នាំហ្នឹងតាន់ទេទេចង់សួរធัวកៅខ្លះចាំមើលចង់ដឹងមើលឡុងចន្ទថានឹងបកែប៉ុណ្ណាចឹងហ៎ញោមហ្នឹងហើយអាត្មាអ្នកឆ្ងល់លោកអ្នកឆ្លើយហើយបើឆ្លើយត្រូវអានឹងចែកលុយស្មើគ្នាយើងហើយបើឆ្លើយមិនទៅទេបោះឡុងចន្ទថាឲ្យមកអាត្មាទាំងអស់ចុះឆ្លើយខុសញោមកុំយល់តែថាឆ្លើយខុសស្មើនឹងធ្លាក់ហើយឥឡូវថ្ងៃនេះខ្ញុំកណាឃើញកម្មវិធីបុណ្យនេះគេដាក់ថាបុណ្យគម្រប់ខួប3ឆ្នាំ3ឆ្នាំនេះធ្វើឲ្យតាណាញាតិញោមមើលនិយាយតាខួប3ឆ្នាំធ្វើឲ្យណាធ្វើឲ្យយាយទៀងអលោកតាទៀងយាយវិជហើយយាយធូហើយនឹងញាតិទាំង7សន្តានហើយធ្វើនឹងធ្វើឲ្យអ្នករស់ក៏អ្នកស្លាប់ធ្វើឲ្យអ្នកស្លាប់ដែរកន្លែងហ្នឹងយើងបានជាសំណួរជាបញ្ហាកម្មសួរកម្មវិធីបុណ្យហ្នឹងហើយអញ្ចឹងគេធ្វើបុណ្យថ្ងៃហ្នឹងគេធ្វើឲ្យអ្នកស្លាប់ថ្ងៃហ្នឹងធ្វើឲ្យយេធូលោកតាទៀងលោកយាយវីចឹងទៅហើយជនអ្នកក្នុងរោងបុណ្យហ្នឹងថ្ងៃណាមួយមានគេធ្វើបុណ្យចឹងឲ្យហ៎ទាំងអស់ហ្នឹងទាំងអាត្មាទាំងញាតិញោមហ្នឹងគេធ្វើចឹងឲ្យហ៎ដូចគ្នាចឹងសរុបសេចក្តីមកថាបុណ្យនេះមិនមែនធ្វើសម្រាប់តអ្នកនៅរស់ទេនៅរស់គេធ្វើបុណ្យចម្រើនបជនបច្ច័យ4កតញ្ញូពឹសស្ដាអីចឹងទេញោមណាដល់ទៅពេលស្លាប់គេធ្វើបុណ្យតក្កិណានុបទានគម្រប់ខួបចឹងញាតិញោមបានជាកណិតគិតពិចារណាឡើងវិញថាអាត្មាអញទាំងអស់គ្នាហ្នឹងកើតមកហើយតែងតែស្លាប់កើតមកហើយមិនទៀងទាត់ទេត្រូវតែព្រាត់ប្រាសដល់ណាប្តីប្រពន្ធកូនចៅថ្ងៃណាមួយពេលណាមួយចឹងអាត្មាអញនេះត្រូវសន្សំធ្វើនៅសេចក្តីល្អខំធ្វើបុណ្យកុសលនឹងឲ្យច្រើនណាទុក
đầm bay bàn chỉ tì bấn tập canh lô kháng hàng bốc ở lâu trong xua bọn lòng chân tháng tạ tố một pi bệ tham mình tiên sầm nô nắng xua toàn chỗ bón nó xua cào sân nhưng mà nói trong xua bọn cừu lòng chân thà hay chui bọ sài tích lư xô nhiệt nhóm cho thành dây tham mà đương dương mình tiên tê mày nói dây ta mình tiên nghe đằng à ở lâu xua lột thà tơ rồi bọc ở vậy đây mình tiên không lột mình đây là tơ ở vậy đây mình tiên không lột mới chui bị chặt chui slide năng tích mơ là bay là ban vô quá rồi khu long tranh thá và cài nè chân xua đập chùm loi chùm nua mà đòn tiết xua thật tớ à quay đây mình tiên không lột xong mà rọt tình nên môn hòn tê pre maha thê rẹ đò chùm rơn môn nâng chlai xong thoại bằng cung pre maha thai chi mạch chạc đôi xích đầy của rụp trẻ thla hay xong chùm rơn po nhiệt nhôm phong đai po đôi sầm nô ní môn nâng châu đo bị thi bón cái hào thà là bòn prạch nhá bần té thật đâu không nóng plau thô đỏ đài hay đỏ pel sầm nô chân ắt má với sâu ban chup sâu đài tê pa phía chán lột nẹt xùa má phía chán ta xùa hái phay khuôn anh lại ắt má xùa vinh khma kê là kề nó hay đỏ pel lục ru vót phải thôm ní và ba thơ tay lột đai nhôm rồi mơ tao miết hàm ở hà ly như chẳng nấu vót phải thôm miết có thôm ấy thôm tầng ó nhôm mà thầm má chẳng bọc ba đấy ấy à lâu nắng cứ đằng hơi màn lên đây ngon ngô ấy ngày nay nhôm mà thầm má mau đá ngày nay nhôm puột ở thầm má đấy bà lo dịp bẹ cái đó lại lan mà pon bằng lời nhôm puột ở thầm má đó mời đó cái đấy lên tỏi chẳng coi tàu à lâu đi mà hà ta xua thả quay mình tiên sầm nua đấy cất thả srul phong cất thả bạc bạc phong trong xua dây nẹt prom mình dây nẹt prom này tao bọn này na cả miền mục đấy oi từ trường vót phải thông cha phải thông tham mây prom làm tham mình mục bị bay à tham á trong xua mới ở chui sloi tham á mới à quấy đang mình tiên còn giấy trâu đài bên nào là biếp nè à là biếp chùm loi con ấy trâu đài trâu à là biếp bà bò ếch nào ơi ọt slap ọt này thôi chân à lâu nhom cái nè mình bộ bạch ấy về ngay tới đôi xa tại cam bị thi đi mơ tàu nhiệt nhôm có cọt ai on hơi mình đại vô anh khơi cọt hi tự mọt đôi sky scoot như mình nó kêu tìm cá tìm mới nhảy ao vậy nhưng mà mấy bơ cổ buộc cho ngọt à này ọt chan ọt cá đấy à đâu chẳng thế nhóm cả ná chloi clay đi anh đang thật trâu rồi không hề à quay đai mình tiếng nhóm cả ná xông chloi bậc kênh tha à quay đai mình tiếng nó nhóm mà na xôm chlai thạch chất cứ chia được bao mình tiền xôm prem hà thai này môn triệp sa thụ cái con là bà hào máu cái sao bà nhộn một cái máu giống như lòng dành thà nó priệp đôi chia là bao tầm ninh giống á nhóm á tầm ninh
chẳng bàn thà lốt mình chỉ là đôi cái này đừng o bà thầm mà đấy bà tầm đánh với lúc không là tinh thế mình đạch trên nó đăng bây giờ bọn ông Long Dân Thái còn đã tóc nhiêu cái ôm chất mà ông Trần Anh đăng cái phần mơ sân đăng hai alo cô Long Dân Thái trả lời thầm mà su thà cho rồi bỏ ở quấy đây mình tiên không lốt lục trả lời thì chất đấy nhóm đăng hai chất nâng mình tiên dòng mấy nhưng mà na ngon là lại nâng tiên à mấy bàn trả lời thì chất bà bỏ ống dùng đánh thà sập heo vẹt thoa tầng lai nâng à vay đây mình tiếng cứ xong khà ấy là lúc trả lời thì chất nâng mình tiên là mấy mới chui về chất còn lại nâng bật thay một thiệt mất sâu mà rọt tình đề môn Phòn tê Preh Maha Thầy Rẹ Bởi dây tam phlâu thô miền trơn Rương mình tiên nâng Xong bây giờ slap có mình tiên Khai na, nằm na, và lìa na Nâng có mình tiên đó nè Bọn đại nhóm của na lời Này khlấy đầm bay ao nhiệt nhôm Đập bàn vô bàn nghế ở vậy đây mình tiên cứ chật nó cứ chia sập heo vẹt mình tiên được mong vì bố chất để miền trám nhôm bay sập bầm buôn đuông rư con mà rối bầm bay chất lùm ắt bư sa ai nhôm bị cha là nam mơ thà nẹt prái lột priệp thà chất nó đôi xòa chẳng sạt xòa về đây nấu nghiêm thế lâu mơ thà nhôm khuôn ái đăng à mà đón sờ lạnh côn đi nô oi lúi sờ lạnh nhà nô huynh đó là nô của con về vậy đam pếch mau sờ lạnh nhà đi khơi về một tiền thì sao đấy ta bốn tha ta côn chun lôi bán anh tụt tinh ao tinh support ở xa chân tàu đó là trai đón xăm na cây bờ bua lây si cú ở linh chạy snow tây hay ở chân ấy vẫn hay khơi nhé hay oi tiền ở mày tàu mà bọn kia nó cầm rốn thay trôi phải ăn quan này đó là bò kia ngách anh đạm mớn đó là pe lại mớn nó ắt ban vích đạm phải ăn quan vinh ok châu và hai anh đấy cái vú cọt ắt ban vú cọt khăn anh ấy u thì ho mẹ na cái tha phum được bùa năng thế chẳng bàn thay ra chặt nó cứ mình tiên nó bao nhiêu ta bọn lái xà lạnh tham à đó là pe vô tốt xà lạnh khủ phì thùng nó priệp thiệp chẳng mình tiên là mong hay không biết này là o hay là nó mình là giờ lạnh này nó vậy đau mà đà đấy hay chật nắng mình tiên men nhôm bị cha là nam mới là xôm bay tập lâu thố có lúc sầm đai thà đau ọt trơn kể thà phư ọt phớn đau ọt trơn đau ọt miền sai nhớ nhung lâu vậy thằng đau ọt trơn mua cho đau ọt trơn nó cứ chặt tiệt về mình tiên đấy đau ọt miền trơn thì luôn nấu phun từ búa còn là kia búa tha nè sai nó dần tàu một pin luôn đấy nấu te so chặt đà lên pin anh tàu này anh tàu là xa đi nè ai đi cút chứ tàu xa đi tàu xa luôn chỉ mới anh tàu tinh đi tàu tinh đi sai láng làm khôi miền bàn tàu này nè bọc bạ chất nâng tờ bốn số ba lâu chất nâng bọc bạ vinh cao tục vinh chân ba mà vinh nhôm vậy ở clay quay đây mình tiên không tin ní cứ tham gia đây sầm đây tha quay đây mình tiên không lô không tin ní cứ chất nâng mà chất dương mà nè bà sân chỉ về tiên mến á bà sân chỉ về tiên mến mình cao tục ơi mau bị viêm tiên nè mà đong sọp mà đong sờ lanh mà đong pin chất mà đong mình pin chất hay đó là pe chất mình tiên nâng hái lô cọt thô trang phẩm bấy trôi mau mà trôi mà pin luôn đằng ở đây nè miền liếp ọt liếp miền du ọt du sờ sá hiện hiện là nhum đó là cây nân tía cây dây đáo một đôi cây tròn bành trầu anh đang viêm trắng nhôm trắng ban chân cán con dây thà
ផ្ដាំដល់ញោមទាំងអស់គ្នាជាពិសេសញោមពួតអាត្មាហើយនឹងយាយអ្នកព្រំមិញផ្ដាំចេះបំចឹងបើមកមិនត្រូវមាត់អាត្មាទេអើយឈឹងកានគាត់និយាយឲ្យចេះញោមគាត់ថាបើចង់បានឲ្យគេសរសើរកុំនិន្ទាគេបើមិនចង់ឲ្យគេជេរកុំជេរគេមុនប៉ុន្តែញោមថាអត់ទេកណាជេរក្រោយទេមិនបានជេរមុននេះណាគេជេរមុនតែ10ម៉ាត់ឯងក្រោយម៉ែចិត្តកន្លះម៉ោងដឹងស្អីខ្លះណាចង់បានសរសើរកុំនិន្ទាគេមិនចង់ឲ្យគេជេរកុំជេរគេមុនចង់បានក្តីសុខសម្រុកសាងបុណ្យបាបជាដើមទុននេះទោសគ្រោះថ្នាក់ស្ដាប់តើណាញោមមួយទៀតគេថាបើល្បីកុំល្បីរហួសល្បើកបើល្បូតកុំចើកទៅទាំងល្បុំបើរបេះរកល្បិចប្រមូលផ្ដុំរកលបវាបាំងកុំលេងលបែងបើខ្មាស់គូខ្មាស់អស់ចិត្តខ្មៅភូមិខ្មោចកំណៅនាំខូចខ្មែរមុខខ្មោចសម្បុកខ្មុកសនុកកែកុំតែចិត្តខ្មាំងនាំក្មេងតាមបាទច្រើនអាត្មាមិនចង់និយាយពួកកំណាបមកក្បាលអាត្មារៀនចប់អស់លីងដាក់អស់អាម៉េចកើតលឹះដាក់អស់ពីពោះមិនកើតទេដាច់ខ្យល់ញោមឥឡូវនេះបែរមកវិញញោមឆ្លើយប្រកេនប៉ុណ្ណឹងថាអ្វីដែលមិនទៀងក្នុងโลกនោះគឺចិត្តហ្នឹងហ្មងពីព្រោះវាគ្រប់គ្រងមិនបានបើចិត្តគ្រប់គ្រងបានអត់អីទេអាចិត្តគ្រប់គ្រងមិនបានហ្នឹងហើយដែលវាលពលលពូចលើស្វាទៀតនោះកន្លែងហ្នឹងហើយដែលខ្ញុំកណាយឆ្លើយថាអ្វីដែលមិនទៀងក្នុងโลกគឺចិត្តនឹងឯងសូមព្រះមហាថៃនិមន្តជ្រាបសាធុរស់ណាស់អញ្ចឹងអនុថៃឆ្លើយថាអ្វីដែលមិនទៀងគឺចិត្តឥឡូវមិនបាច់បន្ថែមទេព្រោះសំណួរនេះទៅសួរមិនច្រើនហើយសួរជាលបងបញ្ញាអញ្ចឹងចង់ដឹងតែព្រះអង្គលោកបកែឆ្លៀសប៉ុណ្ណាឥឡូវសំណួរដំបូងឆ្លើយសួរថាតើអ្វីដែលមិនទៀងក្នុងលោកនោះអ្វីដែលមិនទៀងលោកឆ្លើយថាចិត្តឥឡូវខ្ញុំកណាសួរទៀតណាមិញឆ្លើយថាមិនទៀងឥឡូវសួរអនុថៃថាចុះអ្វីដែលទៀងក្នុងលោកហ្នឹងអ្វីដែលទៀងជាងគេមកអនុថៃសូមរតនានិមន្តឆ្លើយទៀតមើលផន្តេព្រះមហាថេរៈអ្វីដែលមិនទៀងក្នុងលោកឆ្លើយប្រកេនហើយឥឡូវចូលមកដល់សំណួរទី2អ្វីដែលទៀងក្នុងលោកអ្វីដែលទៀងក្នុងលោកគឺតាទៀងហើយនិយាយទៀងហើយមួយទៀតវត្តខ្វាន់ទៀងហើយវេទនាដល់ចេះសួរទៅចេះឆ្លើយទៅហើយចាំមើលដាច់ខ្យល់ណាគេចាំមើលណាឥឡូវឆ្លើយប្រកេនចុះអ្វីដែលទៀងក្នុងលោកបុណ្យកុសលបុណ្យកុសលណាញោមឬក៏ថាបុណ្យនិងបាបទៀងក្នុងលោកសូមព្រះមហាថៃនិមន្តជ្រាបមិនបានឆ្លើយថាបុណ្យហើយបាបទៀងក្នុងលោកអញ្ចឹងមើលញាតិញោមយាយយាយបងឡុងចន្ទាលោកឆ្លើយថាអ្វីដែលទៀងក្នុងលោកបុណ្យហើយនឹងបាបឥឡូវបើឆ្លើយអញ្ចឹងហើយសូមព្រះអង្គជួយបញ្យលបញ្ជាក់បន្ថែមកន្លែងហ្នឹងតិចទៀតមកបុណ្យហើយបាបហ្នឹងទៀងយ៉ាងម៉េចកណាទៀងហ្នឹងទៀងយ៉ាងម៉េចដែរកណាសូមរតនានិមន្តផន្តេព្រះមហាថេរៈឥឡូវហ្នឹងអាត្មារង្គេសេចក្តីកន្លែងហ្នឹងបន្តិចចុះដើម្បីឲ្យញាតិញោមពុទ្ធបរិស័ទបានស្ដាប់និងបានយល់ក្នុងអត្ថន័យនឹងទាំងអស់គ្នាអ្វីដែលទៀងក្នុងលោកបុណ្យនិងបាបបុណ្យនិងបាបឬក៏ថាអំពើល្អនិងអាក្រក់ទៀងណាស់ហ្មងឥឡូវនិយាយរឿងបច្ចុប្បន្នញោមធ្វើល្អទៀងណាស់ទៀងនឹងសម្បូរញាតិសម្បូរគេស្រឡាញ់សម្បូរគេចូលចិត្តសម្បូរគេរាប់អាននឹងយើងធ្វើល្អណាញោមហើយបើយើងធ្វើអាក្រក់ទៀងណាស់ទៀងនឹងគេជេរបចោនឹងណាហ្មងទៀងនឹងគេនិយាយដើមទៀងនឹងគេប្រមាថទៀងនឹងគេមើលងាយទៀងនឹងគេស្អប់អញ្ចឹងបែរមកវិញគ្រាន់តែបច្ចុប្បន្នញោមយើងមិនបាច់និយាយដល់បរៈលោកផង
បាច់ជាបនយើងធ្វើល្អមិនខ្វះទេអ្នកស្រឡាញ់ចូលចិត្តរាប់អានយើងមិនខ្វះទេអ្នករាប់រស់ហើយបើយើងធ្វើអាក្រក់ក៏គេដឹងមិនខ្វះទេអ្នកស្អប់យើងហើយដូចបុណ្យហើយបាបបុណ្យគឺផលសជាញាតផៅបាបគឺផលខ្មៅបោសម្រុកជីវិតសោយផលសុខឬទុក្ខលំបាកសនុកកើតពីកម្មដាំស្វាយបេះស្វាយដោយខ្លួនឯងដាំស្លែងបេះស្លែងជាប្រចាំបេះផ្លែពីដើមដែលខ្លួនដាំផលកើតពីកម្មដែលខ្លួនធ្វើអញ្ចឹងដូចនៅក្នុងពេលនេះកូនចៅប្រុសស្រីទាំងអស់មានប្រសាទោមនោសញ្ចេតនាជ្រះថ្លាមុតមមក្នុងពុទ្ធសាសនាជឿជាក់ថាបុណ្យនឹងវាទៀងបាបនឹងវាទៀងដូច្នេះហើយទើបរលឹកនឹកឃើញគុណមេត្តាបៃតាដែលធ្លាប់ចិញ្ចឹមបីបាច់ថែរក្សាឥឡូវគាត់លះលោកនេះទៅកាន់លោកខាងមុខហើយយល់ឃើញថាអ្នកស្លាប់ទៅមិនមានយកអ្វីទៅតាមបានញោមមានបាបប៉ុណ្ណឹងឥឡូវមានបុណ្យកាលដែលគាត់នៅមានជីវិតគាត់ធ្វើបានច្រើនពេលដែលគាត់អស់ជីវិតពីមនុស្សនេះទៅបដិសន្ធិកំណើតសុគតិទេវតាទាំង6ជាន់ព្រំមានរូប16ជាន់អរូបព្រំ4ជាន់ទៀតអាហ្នឹងយើងត្រេកអរយើងសប្បាយចិត្តចុះខ្លាចក្រែងដែលការគាត់នៅមានជីវិតអវលធម្មតាញោមដឹងហើយនៅមានជីវិតចិញ្ចឹមកូនពីម្នាក់ដល់2ដល់10នាក់មានម៉ែខ្លះកើតកូនប្រហែលជ្រូក12កូនខ្លះ16កូនមិនលេងសើចណាតម្រាំកូតរស់កំឡោះកំមុំគាត់រកស៊ីកេងកាប់ឡាប់ខោងវៃបដកគូតកំប៉ុងបតោងបលើសភ្នែកអញ្ជិញបាត់គេមកខំ2ខំអីវិញហ្នឹងឃើញទេជួនកាលទៅលក់បន្លែលក់សាច់ថ្លឹងឯលេចថ្លឹងកើតទូលអង្គយកទៅលក់នៅផ្សារវល់លិចវល់កើតគេងាកឆ្វេងបន្តិចគូតកំប៉ុងគីខ្វាច់មកកំប៉ុងដែរហើយប្រឡំគេជួនកាលថ្លឹងសាច់ថ្លឹងបន្លែថ្លឹងចុះថ្លឹងឡើងដាក់តែ7ខំគេវល់ងាកទៅរកអីណានោះ1គីឡូបាសស្កើតបើតាមពិត7ខំសោះហើយថែមឲ្យបន្តិចចុះបើតាមពិតចំណេញគេឡើង3ខំបុំធ្លាប់ឃើញជួនកាលមានឯណាញោមអូស៊ីកុហកគេបោកប្រាស់គេសាច់គាត់ទុកខ្លះសេយូមួយអាទិត្យឡើងស្អុយងោមគាត់ថាទៅទិញសិលមិញហ្នឹងហើយគាត់ដាក់ផ្សំនេះផ្សំនោះនាយអាយទៅរៀងល្អគេយកទៅលក់ដើម្បីអីញោមទោះបីអារបស់ហ្នឹងខូចគុណភាពតោះក៏ដោយដើម្បីបានចំណេញរកស៊ីចិញ្ចឹមកូនបាបធ្លាក់នរកធ្លាក់ប្រែតទុកបដុំសំខាន់ឲ្យទៅកូនអញរស់ណែម៉ែឪធ្លាក់នរកធ្លាក់ប្រែតអារឿងអញ្ចឹងទៅចឹងហើយបាទអាត្មាមិនចង់យកប្រពន្ធខ្លាចក្រែងមានកូនទៅវាធ្លាក់នរកធ្លាក់ប្រែតដោយសាររឿងអញ្ចឹងថាតែអញ្ចឹងញោមមកពីរោមបានរោមបានយើងវាមាត់អាយ៉ាអាយាយពេកអាគេមើលមិនឃើញដល់អញ្ចឹងទៅពុទ្ធបរិស័ទទាំងឡាយមានម្ដាយខ្លះឪពុកខ្លះធ្លាក់នរកធ្លាក់ប្រែតដើររកកូនអញ្ចឹងមិនមែនជារឿងលេងសើចទេដល់តែពេលបាបទាំងអស់ហ្នឹងដែលការគាត់នៅមានជីវិតរកស៊ីកុហកគេបន្លំគេបំបត្តិគេអំពើបាបទាំងអស់ហ្នឹងមិនធ្លាក់លើកូននេះណាមកធ្លាក់លើគាត់ឯនេះដល់តែគាត់អស់ជីវិតទៅពួកនាយយមបាលគេបើកអាមជីស្បែកឆ្កែគេមើលគេបើកទៅគេសួរយាយឯងមកពីណាខ្ញុំមកពីភូមិតបួអីយាយឯងកាលនៅរស់ធ្វើអីខ្លះអូខ្ញុំធ្វើបុណ្យមកធ្វើបុណ្យមកដល់ពេលគេមើលនំជីស្បែកឆ្កែនេះយាយឯងថ្ងៃមុនអង្ការនៅមានជីវិតនឹងលក់សាច់ជ្រូកស្អុយឲ្យគេ3គីឡូណែវាអញ្ចឹងណាញោមហើយយាយនឹងកាលទៅវត្តព្រៃធំនឹងធ្លាប់លួចស្រាក់លោកអស់3ស្រាក់ណាអានេះគេឧទាហរណ៍មិនមែនទេណាឧទាហរណ៍បានទៅមកវិញដឹងមែនទេអាហ្នឹងគេក្នុងទេវទូតសូត្រប៉ុន្តែមានសួរអញ្ចឹងដែរប៉ុន្តែអាត្មាមិនបាច់លើកឲ្យចំអានេះនិយាយប្រៀបធៀបឧទាហរណ៍យ៉ខ្លីអាហ្នឹងវាមិនខុសអីអារឿងយើងលួចបន្លំអីគេឲ្យគេទៅប្តឹងមេភូមិឯណាដល់មេភូមិគេដឹងរបាយការណ៍ហ្នឹងអស់ហើយគេហៅយើងមកមើលឯងធ្វើអីខ្លះមានយល់របស់គេខ្លះអត់ទេដល់ពេលគេបើកមើលសភៅគេមើលអូថ្ងៃទីប៉ុណ្ណេះម៉ោងប៉ុណ្ណេះម្ចាស់ផ្ទះគេហ្នឹងបាត់របស់នេះឈ្មោះហ្នឹងឃើញរូបហ្នឹងទៅយកអាហ្នឹងវាជាក់ស្ដែងអញ្ចឹងនៅឋាននរកឋានប្រែកដូចគ្នាអញ្ចឹងបើញោមឯងមិនជឿញោមឯងសាកស្លាប់ទៅដឹង
còn ta tham ma năng dây lên tham ma mến mau bị năng thế nhôm nè prom mới tha song sai tâm mau bị năng mặn đăng mới chơi ta song sai ta đây ta đa chắc nó bà tham ma chơi ọt bà nó mấy chắc man tha năng chứ chắc lột nè tê xá dân thấu đăng sót phục chân ấy do đại bật mọt mà mình bạn tích ở hải nó thơ anh thơ thẩm thấu bông mà trắng ai xong sai cụ preng cả na nó gì liệp đang hong rồi bậc cài đang là kìm vô bậc cài hơi tao ai mà triệt đi mà bị phục lộn đi son là gì liệp môi sọc chất ngọt trao mình tê thôi mà mình bật thôi tê mình bật thôi tê lâu bài một vinh bài vậy là bài chở này bài một với như rương tha bà con cháu nó khơi nhà rương đều tha về tiên chẳng kê bon đằng ba đằng hai khai khánh mà đài dương nè cọt nâu bên chỉ vượt thơ ấy man lọ nè đạch cho tâu slap tâu cả lại cầm đá man lọ nó thấy bàn con cháu prang thơ bon tẹ cái na nô bật tiên ở tư chun ta oi cọt nè nâng con cháu cục nè tàu đắng á hay ai nâng cứ chỉ cách sầm khăn nè chẳng thế dân công ạ khan nô khôn rong bon bị thi đài nhô mà cha đặt nom namasaka pratana trai sma tiền sal đạp song sụt môn đạp song sầm đài thố hay dân chun mẹ pháo giang cánh tầm mô bon có so lắm cứ dân tàu miên vật tầm miên nô khôn rong bon đàm bấy tầm mô bon có so ở tư chun chấm pua miệt đa bay đa đã bỏ dân bà con cháu rồi vô tài rốt tàu cáo ọt châu rốn ọt sâu miền này đấy nhưng ọt ban là món bà dây lấy mình ọt sâu miền này đấy ọt ban sầm rạp nhiệt là món bị bộ miền bon khá đã program sẽ là thưa bốn ở từ chun chấm pua miệt đa bay đa để slap tàu hay cái miền hào nhiều tây tê cái hào nhiều mai tham ma tàu tây sana bon mui nu cái hào nhiều mập bon mấy ban cả hào nhiều tràn chẳng cái ta hào nhiều tràn ban chấm nô màu tràn đâm bay cầm oi khát cái đạn nung và chọc hay sầm lo hay riêng prai tích so dương mà chặt tè vinh đồng ngọc trái đòn mê ọt nói tiếng mê liền màu mẹ na màu hộp bồn nó lồng trồng tích tì chẳng cho xòm một năng ơi thơ bồn hào nhiều chẳng bàn lùi ghê chẳng cho ở xòm một vậy phùm nô đấy mẹ này đấy giờ này miền tây là phùm giờ nó năng chắc á năng á đó là pê hỏi nhóm lục không ạ bàn để bà ta mà chơi chi phao tích đâu tu cái tích tình đi tiền đi màu tiền hai nhiều cà mê xong mà cha răng ta có hai bà khmer một anh khmer na ta vô tê giang chắc á đọc pê lục ơi sao chóp họ ta địch con ơi bạn là đạp chọp trong chọp đam thế vô nhiều ma hồ ta nhâm cả na tham ma ta bảo mẹ vật hàn điệp đại dây năng bẩm pơ vật hàn điệp ấy vẫn ấy khai kìm đăng thà em cha bon à cả ta bôi spray cho spray la sẽ lôi không năng hay một đội dây năng nhau bà này cả na chụp slide hot mà ấy phần năng bà ơi phòng room tam pel về lia chẳng slide và kênh và phần năng thả quay để tiếng cứ bốn năng bạc năng anh xôm prema thái này mòn chếp ạ là mô tần đi sa thụ nhiệt nhôm chẳng sẽ đạp tiệt đấy chẳng tiệt ớt chẳng su pi dùm nô tiệt ở thầm á tăng chất màu bị vọt hơi tây sơn này đang tăng chất thầm mình bật thai mê nhiệt nhôm tăng chất thầm mình thai mê đây cơ su là hốt ôi lòng chất thà chlai đỏ ngọt ọt chlai vậy đang ọt chui bật thai mê và nằm mê cổ nít tức mọt mình đó là lâu khăn bà đó nhiều ngọt bật thầm á để lâu hiền để đạo lục vinh mọt ô gì lẹp tí à
ជាលេបលោកថាចុះតឡើងចំខឹងជាលេបប៉ុន្តែបានណែមានញោមគាត់ទេសួរថ្មជាលេបមួយណាស្ដាប់តាមអាយុជាលេបនឹងមួយណាឃើញលោកគ្រូឡុងចន្ទថាប្រអាប់ពេចចៃដាក់ពេញហ្នឹងថាអូនិយាយនៅជើងវត្តហ្នឹងទេញោមអើយហ្នឹងហើយឥឡូវញាតិញោមឥឡូវព្រះអង្គឡុងចន្ទថាឆ្លើយថាអ្វីដែលទៀងគឺបុណ្យកុសលបុណ្យហើយនឹងបាបឥឡូវសួរទៀតណាហើយឆ្លើយមុំបានណាហើយចាំហើយចាំចប់សួរព្រះអង្គឡុងចន្ទថាជាប្រស្នា2សំណួរទៀតសួរថាតើត្រីអ្វីត្រីមួយក្បាលហើយហូបស្លហូបតកូនតចៅអស់មួយជីវិតត្រីអីមើលអនុថែសូមបញ្ជាក់ចប់ហើយអាមនុស្សមិនដែលដាក់មងឲ្យមកសួរអញ្ចឹងញោមកណាថាត្រីឈើសំណួរនេះមិនលេងសើចទេណាញោមមិនញោមឯងធ្វើដូចលេងហ្នឹងប៉ុន្តែមិនមែនលេងទេសំណួរនេះវាពិបាកទៀតអត់មានអ្នកដាក់មងនៅក្បែរនេះបានមានចេះសួរចេះជួយសួរគាត់ទៅប៉ុន្តែខ្ញុំមិនណាឆ្លើយតាមចំណាំទេបើត្រីសាច់យើងស្លទៅហូបអស់មិនអញ្ចឹងញោមស្លហើយហ្នឹងហូបអស់សោះអញ្ចឹងហើយត្រីនេះហូបតកូនតចៅខ្ញុំកណាសុំឆ្លើយតែត្រីថ្មសូមនិមន្តជ្រាបញោមត្រីស្លហូបតកូនតចៅអស់មួយជីវិតត្រីថ្មហ្នឹងទំនងមកគេដែរឆ្លត្រីថ្មឆ្លស៊ីមិនកាត់ឆ្លងាប់ទីកុំអស់ដែរញោមហើយចុះបើខុសពីត្រីថ្មមើលមានត្រីអីទៀតសូមរតនានិមន្តបើខុសពីត្រីថ្មឃើញមានត្រីស្ពាន់ត្រីដែកគេធ្វើដាក់លក់ហើយត្រីជ័រព្រោះមានអាឡឹកជ័រមានផ្លែប៉ោមជ័រមានសាវម៉ាវជ័រអញ្ចឹងត្រីជ័រក៏មានដែរប៉ុន្តែមិនបាច់វែងឆ្ងាយទេព្រោះអីភ្ញៀវគាត់ហូបបបរចង់អស់ឥឡូវហើយឥឡូវនេះខ្ញុំកណាឆ្លើយប្រកេនចុះតាមពិតជាប្រស្នាហ្នឹងចូលផ្លូវធម៌ដែលទេញោមត្រីដែលហូបអស់មួយជីវិតតកូនតចៅអស់មួយជីវិតហូបមិនអស់ណាញោមគឺត្រីសរណគមញោមដឹងទេត្រីសរណគមត្រីហ្នឹង3ត្រីក៏3ត្រីក៏3ឯកៈ1ទ្វិ2តេ3ចៈត4បច្ចៈ5ចៈ1សត7ថា3ដល់9ទះស័ក10អញ្ចឹងតេក៏3ត្រីក៏3ត្រីក៏3ទាំងអស់ភាសាបាលីញោមស្ដាប់បានទេអញ្ចឹងត្រីស័កត្រីអត់ទេអាត្មាមានថ្មិញមានដល់ថ្នាក់ខ្ទាតទាំងមាត់ញ៉ៃញ៉ៃទេអត់ទេទេសនាតែក្រេ2អត់មានក្រេ3អញ្ចឹងញោមឯងក៏មាត់នៅស្ងៀមបើចាអាត្មាដាច់ធរដាច់អឡោះអញ្ចឹងត្រី3ហ្នឹងគឺត្រីសរណគមនឹងឯងព្រះពុទ្ធព្រះធម៌ព្រះសង្ឃហូបតកូនតចៅម៉ែឪចូលវត្តនៅសូត្រពុទ្ធាំងសរណង្កច្ឆាមិធម្មង្សង្ឃាសរណង្កច្ឆាមិដល់ពេលម៉ែឪស្លាប់ទៅកូនមកម្ដងទៀតចៅមកម្ដងទៀតហូបតកូនតចៅរហូតដល់ឆេះផែនដីអស់អាលីងបានលេងមានដល់ពេលប្រពុតត្រាស់ដឹងក្រោយទៀតត្រីនឹងមានទៀតណាអញ្ចឹងបានសេចក្តីថាត្រីដែលហូបតកូនតចៅអស់មួយជីវិតឲ្យហូបមិនអស់គឺត្រីសរណគមនឹងឯងសូមព្រះមហាថែនិមន្តទទួលសាធុទទួលហើយខ្លាំងបកគេមែនណាញោមសួរអីរំទាល់មើលត្រីសរណគមឆ្លើយមកត្រីមួយក្បាលស្លហូបតកូនតចៅហូបអស់លោកឆ្លើយថាត្រីសរណគមពុទ្ធធម៌ប្រសង្ឃឆ្លើយអញ្ចឹងណាញោមចម្លើយហ្នឹងគឺត្រូវអនុថែឥឡូវសួរមួយទៀតចប់ចំនួនតែម្ដងបើកែឆ្លើយអញ្ចឹងសួរដល់ឆ្លើយដល់ងាប់ញោមឥឡូវសួរមកសំណួរទៀតចប់សំណួរអនុថែឆ្លើយមិញតែត្រីសរណគមហ្នឹងស្លហូបតកូនតចៅអស់មួយជីវិតខ្ញុំមើលណាសួរមួយទៀតឆ្ងល់មួយទៀតចុះផ្ទះអ្វីដែលធ្វើឲ្យនៅតកូនតចៅអស់មួយជីវិតតើគេធ្វើផ្ទះអីដែរអនុថែសូមរតនានិមន្តផ
ខន្តិព្រះមហាថេរៈឥឡូវនេះដល់សំណួរក្តៅកគុកសំណួរនេះគឺតសួរអាចារ្យយោគីវណ្ណដឹងផ្ទះហ្នឹងធ្វើឲ្យនៅតកូនតចៅអស់មួយជីវិតបើតាមដែលខ្ញុំកណាគិតឲ្យដល់វាគ្មានអីលើសពីក្តារមកឈូសទេពួកកូនក៏ត្រូវនៅដែរផ្ទះហ្នឹងដំបូងយាយតានៅហើយម៉ែឪនៅហើយកូននៅហើយចៅនៅដូចតែគ្នាអញ្ចឹងញោមនៅតគ្នាអញ្ចឹងប៉ុន្តែចម្លើយហ្នឹងមហាថៃលោកមយោទៅហើយឆ្លើយអញ្ចឹងដឹងថាមយោហើយតែមយោហ្នឹងថាយើងហ្នឹងមិនចេះឆ្លើយហើយចង់ដកបច្ច័យយកតែឯងណាណៃអាត្មាដល់អញ្ចឹងពិបាកដែរញោមហើយទេសនាក្រេ2បានសួរមែនញោមសួរងាប់ចោលហើយអ្នកឆ្លើយឲ្យឆ្លើយទៅងាប់ចោលទៀតអត់មានងាប់យកអលីងឥឡូវខ្ញុំកណាឆ្លើយប្រកេនទៅចោះដោយសារភ្ញៀវក៏កាន់តែមកហើយដែរហើយណាហើយឆ្លើយឲ្យបញ្ចប់តែម្ដងញោមផ្ទះអ្វីដែលយើងធ្វើឲ្យនៅតកូនតចៅគឺផ្ទះនឹងឯងអត់មាននៅផ្ទះញោមទេគឺផ្ទះរបស់លោកធ្វើឲ្យនៅតកូនតចៅគឺផ្ទះនឹងមានព្រះវិហារសាលាឆាន់ប្រគល់លោកអាហ្នឹងតកូនតចៅនៅវត្តសេនាសនៈក្នុងវត្តញោមខំចូលរួមធ្វើឃើញទេញោមខ្លះឆ្លើយសសរញោមខ្លះឆ្លើយពិដានញោមខ្លះឆ្លើយក្បឿងសួរតាផ្ទះហ្នឹងនៅបានប្រមាណតំណអត់ទេញោមនៅរហូតតែហ្មងឪពុកម្ដាយកសាងឈ្មោះឪពុកម្ដាយនៅតំណឹងសរសេរស្លាកនៅតំណឹងស្រាប់តែឪពុកនឹងស្លាប់ទៅកូនមកបន្តទៀតកូនមកស្លាប់បាត់ទៀតនៅចៅមកបន្តទៀតអញ្ចឹងនៅតកូនតចៅផ្ទះហ្នឹងមិនចេះបាត់មិនចេះបង់ទេញោមគឺផ្ទះហ្នឹងផ្ទះលោកនឹងដំបងបានដល់វត្តព្រះវិហារសាលាឆាន់កុដលបងដីទីធ្លាទាំងមូលអញ្ចឹងណាញោមអញ្ចឹងដូចជាកូនចៅធ្វើបុណ្យធ្វើទានតែងតែមានការចូលរួមកសាងជាមួយលោកហ្នឹងអត់បាត់បង់តណាទេញោមអត់បាត់បង់តណាទេឥឡូវហ្នឹងតសសាលាឆាន់នៅដាច់អស់ប្រមាណដើមហើយញាតញោម2 10ហើយនៅខ្វះ14ទៀតមិនតាន់មានញោមណាមានសទ្ធាទិញឲ្យអស់ទេកសាងឲ្យអស់មកដើមតែ60,000ទេហើយញោមជាវឲ្យអីហើយឈ្មោះញោមនៅជាប់តសហ្នឹងតកូនតចៅអាហ្នឹងផ្ទះលោកហើយមិនមែននៅតលោកទេមិនមែននៅតលោកទេញោមបសក់8ទិសមកធ្វើបុណ្យនៅសាលាហ្នឹងអង្គុយសាលាហ្នឹងធ្វើបុណ្យពេលយប់បានបុណ្យយើងពេលយប់ធ្វើបុណ្យពេលថ្ងៃបានបុណ្យយើងពេលថ្ងៃមិនចេះបាត់បង់រិចរិលទៅឯណាទេញោមបើចង់បាត់បង់បុណ្យហ្នឹងវាតលតែសាលាអស់ហ្នឹងខ្ទេចខ្ទីអស់ព្រះវិហារអស់ហ្នឹងខ្ទេចខ្ទីអស់គេប្រើការលេងកើតទៅបុណ្យយើងអស់ដរាបណានៅប្រើការកើតបុណ្យយើងបានទាំងយប់បានទាំងថ្ងៃសូមអនុមោទនាសំរុំតាមពេលវេលាបញ្ចប់ពធទេសនាតែប៉ុណ្ណេះចុះមុននឹងបញ្ចប់ក៏សូមលើកឡើងបុណ្យកុសលទៅទិសជូនចំពោះបុព្វការីជនម្ចាស់បុណ្យដែលបានលះលោកនេះទៅកាន់លោកខាងមុខទាំងអ្នកស្លាប់យូរយារហើយក្តីថ្មីនេះក្តីក៏សូមទទួលយកចំណែកបុណ្យកុសលកើតអំពីអមិសទាននិងធម្មទាននៅក្នុងពេលនេះហើយក៏សូមជូនបុណ្យកុសលចំពោះកូនចៅប្រុសស្រីលោកយាយលោកតាភ្ញៀវកិត្តិយសទាំងអស់សូមឲ្យជួបប្រទះតែពរព្រះទាំងឡាយ4អាយុវណ្ណៈសុខៈពលៈសម្បត្តិ3មនុស្សទេវតាព្រះនិព្វានញាតិញោមពុទ្ធបរិស័ទទាំងអស់ប្រាថ្នាពរណាសម្បត្តិណាសូមសម្រេចដោយក្តីប្រាថ្នាការសម្ដែងធម៌ទេសនាសន្មតទៅចប់តែប៉ុណ្ណេះឯងអេវ៉ាំងសាធុសាធុ45នាទីមកអាកាបថាចពុមាសា